เป็นเงินขวัญถุงผม เมื่อวานนี้คือ ขออนุญาตนิดนึงนะครับ ปล่อยผมเข้าไปกราบหลวงปู่ศิลา เพราะว่าผมไปประจำอยู่แล้ว ผมสิไปเลี้ยงรุ่น ผมก็เลยขออันนี้มา ขออนุญาตเอาไว้แจกพี่แจกน้องเด้อ มา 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 เถอะมา อันซอยกันแจกครับ ซอยกันแจก ตำรวจพอดีแลนด์ พอดีแลนด์ 2538 เนาะค่ะเนาะ ผู้อยู่ดอกว่ามีเครื่องเสียง มื้อนี้กะ เอื้อยเฮากะอยากเผยแผ่บุญบารมีของเพิ่นเนาะค่ะเนาะ อยากเล่าเรื่องของน้องอยู่โรงเรียนให้ฟังจักหน่อยว่า คือลาวแบบ รถลงจ้ะ ลาวก็มีรูปของพระอาจารย์นี่แหละค่ะ ด้วยความศักดิ์สิทธิ์ของเพิ่น เดือนละหมื่นมัน ก็บ่เป็นหยัง แต่ว่ารถน่ะพังเบิดจ้ะ เฮาก็ยกมือใส่หัวเอาเด้อจ้ะเด้อ จ้ะ ขอบคุณหลายๆ ค่ะ บ่ เอา บ่ทันแล้ว ผมสิรับก่อนหมู่เด้อบัดนี้ เอาให้แม่บ้านก่อน บ้านก่อน แม่บ้านก่อน เอาก่อนบ่ มาแม่ สาธุ ใส่กระเป๋าเงินเด้อ สาธุ ใส่กระเป๋าเงิน มันหยังอันนี้ โอ้ พระอาจารย์น้อมมานี่ น้อม ไม่ น้อมถวาย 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 โอ้ แม่น น้อมถวาย ถูกต้อง ถูกต้อง น้อมถวายอีหลี เล่าสู่ น้อมถวาย เจ้าออกมาเอาแล้ว ออกมาให้พวกเขาไป โอ้ย เมียข่อยไปทางใดนี่ ไหว้ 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 เมียข่อยเสีย ทิ้งไว้เลยนี่ ทิ้งไว้เลย เงินเท่าไหร่เนี่ย เมียข่อยไปทางใดนี่ เมียข่อย พระอาจารย์น้อม เงินครับ เงิน เอา แม่บ้าน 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 เอา บ่แม่น บ่แม่นชิบเอา ขอบคุณเด้อ งานเลี้ยงรุ่น 102 รุ่น 25 หรือรุ่นสลึงนะครับ ม.ดินแดง 2538 ฉายาผู้ชนะสุริยคราสนะครับผม ครบรอบการต่อสู้ การเดินทางมา 3 ทศวรรษ 30 ปีนะครับ มื้อนี้นะครับ 29 พฤศจิกา 2568 นะครับผม บ้านพักริมโขง โรงแรมพระผึ้ง บ้านปากสวย อำเภอโพนพิสัย จังหวัดหนองคายครับผม ท่านอาจารย์น้อมจิตสถาวโร เจ้าอาวาสวัด เอาหัวหน้าข่อยจะได้บ่หัวหน้า จะได้อยู่บ่หัวหน้า ผมเป็นศิลาไม้แจกครับมื้อนี้ โอ้ย สาธุ เพื่อนๆ ทุกๆ คนนะครับ พี่ๆ ทุกคน รุ่น 25 ของแก่น ม.ดินแดง หลวงปู่ศิลา รุ่น 25 มาแล้วครับ แจกนะครับ ขอบคุณนะครับ น้องบัดดี้ผม เดี๋ยว ให้ดู ให้ดู รับแจ้งจากโคกกอง ตามนี้ คิดนะครับ อาหาร สาธุ สาธุ อาหาร สาธุครับผม 6 โมงแลง